వెల్కమ్ బ్యాక్ టు సూర్యంస్ ఎలక్ట్రికల్స్. కస్టమర్ ప్రాబ్లం ఏంటంటే ఫ్యాన్ సౌండ్ ఎక్కువ, స్పీడ్ కూడా తగ్గింది. చెక్ చేశాక తెలిసింది బేరింగ్ డ్యామేజ్ అయ్యింది. అందుకే సౌండ్ ప్లస్ లో స్పీడ్. ఓల్డ్ బేరింగ్ రిమూవ్ చేసి న్యూ క్వాలిటీ బేరింగ్ ఫిక్స్ చేసాం ప్రాపర్ ఫిట్టింగ్తో. ఇప్పుడు ఫ్యాన్ స్మూత్గా తిరుగుతోంది, నో సౌండ్, ఫుల్ స్పీడ్. మీ ఫ్యాన్ ఇలా సౌండ్ వస్తుందా? రిపేర్ కోసం కాల్ చేయండి.